바쁜 아침 밥 차리기 힘드시죠? 오늘은 국선생 명인이 만든 한우 설렁탕으로 해결. 파우치 그대로 끓이기만 하면 끝! 국내산 한우와 우리 농산물로 만든 깊은 맛. 대파만 넣어도 식당 느낌 완성. 아이는 소면, 남편은 밥과 김치. 진한 국물과 부드러운 한우까지. 바쁜 날 든든한 한 끼. 방학이라 하루 종일 정신없었는데 국선생 한우 설렁탕 덕분에 정말 편하게 해결했어요. 바쁜 날 추천드려요.